এই, বুরকা কেটায় বানাইছে? কেন, টেইলারে? কেনে, কিতা অইছে বে? ও যে গেল বুরকা ফিন্দা দেখলে নি? না চউখ দেখলাম, না মুখ দেখলাম, কালা না ধলা এও দেখা গেল না। দেখছস না, ভালা অইছে। ও, দেখলে কি অইতো? দেখলে পাপ অইলো নে, পাপ থাকি তো বাঁচছস। আইজে তো দেরি অর কিতার লাগি? কার কথা কইরে তুই? কার কথা আবার? জানিয়াও না জানার ভান করিস না। অইছে রে বা, বন্ধ করো তুমরার বেনবেনানি। এই, দেখ চাই, ইগু আবার কিগু? নতুন কাউয়া, এর আগে দেখছি কইরা মনো অয় না। দেখবে কিলা, আইজ পর্যন্ত অউ রাস্তা দিয়া কুনু ফুরিন বোরকা পরিয়া গেছে নি? উবা, আউক দে, দেখি বিষয়টা কিতা। এই, উবা। তোর বাড়ি কই? জি ভাই, আমি রুশনা। রুশনা? যার লাগি এত সময় ধরি অপেক্ষা কররাম। এ কাউয়ার বেশ তোর চোখে নে। ও, তো অউ বুঝি ঘটনা। বুরকা ফিন্দিছত কার কথায়? কেউর কথায় নায় ভাই, বুরকা ফিন্দা তো বালা। বালা আর খারাপের বুঝস কিতা? বালা কুনটা খারাপ কুনটা আমরা তোরে কইমু। বুরকা খুল, খুল। ভাই, এরকম ঠিক নায়। কিরকম ঠিক? দেখি ক। ভাই, ইসলামর দৃষ্টিতে বুরকা পরা আমরার কর্তব্য। বুরকা পরলে কিতা অয়? বুরকা পরলে প্রত্যেকটা মেয়ে নিজেরে হেফাজতে রাখতে পারে। যেমন পরপুরুষে কুনজরে চাইতো নায়, খারাপ আচরণও করতো নায়। একটা পুরুষ যুদি একটা মহিলার বায় চাইয়া কুনু খারাপ কিচ্ছু কল্পনা করে, তাইলে অউ পুরুষটারও পাপ অইবো আর অউ মহিলাটারও পাপ অইবো। আর আমি মনে করি প্রত্যেকটা মহিলার বুরকা পরিয়া চলাফেরা করা উচিত। ভাষণটা তো আমার কাছে বড় ভালা লাগছে। ভাষণটা একটু লাম্বা অইলে আরো ভালা লাগতো। ইতা তোরে কে শিখাইছে? জি ভাই, আমার হুজুরে। তোর হুজুরর বাড়ি কই? তোর হুজুররে পাইলে বালা করি সাইজ করমু। খুল, বুরকা খুল। জি না ভাই, আমি খুলতাম নায়। তোর সাহস তো কম নায়। না ভাই। অউ দেখ মিলনর অবস্থা। ইতা কিতা নতুন দেখরাম নি? চল না দেখাউ বালা। গাঁওর একটা মানষে কিচ্ছু কয় না। ইলাখান আর কয়দিন কছাইন? আমরা কিতা করার আছে? যারা করার তারাও কিচ্ছু করের না। আমরা চিল্লাইয়া গলা উকাইয়া লাভ আছে নি? বরং নিজর বিপদ নিজে ডাকিয়া আনা। ঠিক কইছস, তবে মিলনেও বুঝবো, তার তো বইন একটা আছে। আছে, তবে হে যেরকম তার বইনও ওরকম বাজারি। তবে একটা কথা, যা তুমি করবায় তার প্রতিফলন একদিন পাইবায়। চলো। ও ভাই, প্লিজ ভাই, আমারে মাইরো না। ইয়া। প্লিজ ভাই, আমারে আর মাইরো না। অইছে রাখ, আজকের মতন মাফ করে দে। কো, আর বুরকা পিন্দা আর আইবে নি, কো। জি না ভাই, আমি আর কোনোদিন বুরকা পিনতাম না। আমারে মাফ করি দিলাউক্কা, আমি আর বুরকা পিনতাম না। যা, আজকের মতো মাফ করলাম তোরে। কালকে যদি দেখি আবার। কিরকম শিক্ষা দিলাম? উপযুক্ত শিক্ষা অইছে। প্রত্যেকটা ফুরিন্তরে অলান শিক্ষা দেওয়া উচিত। সব নায়, যারা বুরকা পরে খালি তারারে। কিতা বা কাশেম ভাই, বালা আছইন নি? বালা আর থাকতাম কিলা? চউখর সামনে অন্যায় অর, অত্যাচার অর। চউখরে কই তুই দেখিস না, কানরে কই তুই হুনিস না, আর মুখরে কই তুই বন্ধ থাক। বিষয়টা কিতা ভাই? অউ তো একই খবর, মিলনে রাস্তার মাঝে এক ফুরিরে আটকাইয়া যা তা করের, চড় মারের, থাপ্পড় মারের, অউ বুরকা এগু ফিনছিল। ভাই, যতখান কইছইন আর না কওয়াটাউ ভালা। কেনে? দেয়ালেরও কান আছে ভাই। ওটাউ আমরার সমস্যা। আইজ তুমার আমার মতো মানুষর লাগি সমাজ আর দেশর এই অবস্থা। দেখবায়নে, মিলনেরও একদিন অউ অবস্থা অইবো। ঠিক কইছো ভাই, মিলনে মানুষরে যে যন্ত্রণা দের, তারও খুব কঠিন বিচার অইবো। আইজ যদি আমরা সবাই একত্রিত অইয়া এই অন্যায়র প্রতিবাদ করতাম, তাইলে দেখলায়নে কই গেলনে নেতা আর কই গেলনে নেতার ভাই মিলন। কিতা করতাম ভাই, কে কার বুঝা নিজর মাথাত আনতো, সবার তো পেট ফিট আছে না নি? ঠিক কইছো, সমাজর মাথাআলা মানুষ যারা আছে, তারাও যখন কিচ্ছু কর না, আর তুমার আমার কিতা করার আছে? দুঃখ খালি ওটাউ, দেশটা আইজ কুন দিকে যার। কথায় আছে, যার লাগি যে গর্ত খুঁড়ে, অউ গর্তো এ নিজেউ পইড়া মরে। কিতারে কিসমত, আজকের পার্টির নতুন কুনু আইটেম আছে নি? না রে বন্ধু, পকেটো তো টেকা নাই, আইটেম আনতাম কুনান থাকি? ফোন দে নেতারে, ক টেকা দিতো। আছে আইটেম, নতুন আইটেম। টেকা ছাড়া আইটেম আইতো কই থাকি? এদিকে দেখ। পাতলা কোমরে ধাক্কা লাগা রে। এই পুরা গানটা ভুলিলাইছি, গা চাই তুই। আয় না, কাছে আয় না, দেরি যে সয় না, পাতলা কোমরে এ ধাক্কা লাগা রে। তুমি পিছনের দিকে চাইরায় কেনে, সামনের দিকে চাও। তুমার পিছনটা আমরা দেখমু, আর আমরা তুমার পিছে পিছে যাইমু। উবাইলা কেনে? জানো নি, তুমার সামনে থাকি পিছনটা বড় সুন্দর। ভদ্র ভাষায় কথা কউক্কা। ঘরো কিতা আপনার মা বইন নাই নি? সব যদি মা বইন হয়, তাইলে আইটেম হইব কিরা, হ্যাঁ? তে এক কাম কর, ইগু রাখছস কেনে? হরাইলা, তে আরো সুন্দর লাগবো। দেখউক্কা, আমি আবারও করাম, কাজটা কিন্তু ঠিক করা না, বড় খারাপ অইবো। এ চুপ! চিনস নি আমারে? আমার উপরে কথা কওয়ার সাহস এই এলাকাত কিনুগুর আছে নি? চল, তুই আইজ আমরার আইটেম। চল। তোর এত সাহস, আমার বইনর গাত আত দিস। এই মিলন, হুন আমার কথা, আর একটাও টাচ করবে না। আমরার মতো ফুয়াইন্তর মাথা গরম অয় কিতার লাগি জানোস নি? তোর বইনর মতো ফুরিন্তর কারণে। খালি আমার মাথা নায়, প্রত্যেকটা ফুয়াইন্তর মাথা নষ্ট অইবো তোর বইনর মুখা চাইলে। তুই একবার চাইয়া দেখ। এই নীল, চুপ! চিৎকার করিস না। তোর বইনর মুখা একবার চাইয়া দেখ, তোর মাথা নি ঠিক থাকে। এরকম কাপড় ফিনলে কার মাথা ঠিক থাকবো? তুই কিতা আমি জানি না নি? তোর সম্পর্কে কিতা আমি কম জানি নি? এরকম কাপড় ফিন্দিয়া তোর সামনে দি কুনু ফুরিন গেলে তোর মাথা ঠিক থাকবো নি? যা, আগে তোর বইনরে ঠিক কর। আর কইছি এরকম কাপড় না ফিন্দিয়া, বুরকা ফিন্দিয়া বারইতো। দেখছস নি রুবেল, কর্মর ফল বাতাসে লড়ে। ঠিক কইছো ভাই, পাপ করলে পাপের প্রায়শ্চিত্ত করা লাগে। খের কথা নায় ভাই, বুরকা ফিন্দা তো বালা। ভাই, ইসলামর দৃষ্টিতে বুরকা পরা আমরার কর্তব্য। বুরকা পরলে প্রত্যেকটা মেয়ে নিজেরে হেফাজতে রাখতে পারে। যেমন পরপুরুষে কুনজরে চাইতো নায়, খারাপ আচরণও করতো নায়। আর আমি মনে করি প্রত্যেকটা মহিলার বুরকা পরিয়া চলাফেরা করা উচিত। তবে কি মিলন তার ভুল বুঝতে পেরেছে? যদি বুঝতে পারে, তাহলে আমাদের সমাজের প্রত্যেকটা যুবক যেন তাদের বোনকে বোরকা পরতে উৎসাহিত করে। তবেই আমাদের সমাজের মেয়েরা ফিরে পাবে সম্মান, রক্ষা পাবে তাদের ইজ্জত, আর জয় হবে ইসলামের বিধানের।